హాయ్ హలో నమస్తే అందరికీ వెల్కమ్ టు మన ఏఆర్ బైట్స్. మన ఏఆర్ బైట్స్ ఛానల్లో ఈరోజు ఆరోగ్యానికి ఎంతో హెల్ప్ చేసే రాగి పిండితో రవ్వ దోశ ఎలా చేద్దామో చూద్దాం రండి. ముందుగా కావాల్సిన పదార్థాలు: రాగి పిండి 1 కప్పు, పుల్లటి మజ్జిగ 1 కప్పు, పావు కప్పు మైదా, 1 కప్పు బియ్యం పిండి, 1 కప్పు బాంబే రవ్వ, కరివేపాకు, పచ్చిమిరపకాయలు, సన్నగా తరిగిన అల్లం ముక్కలు, జీలకర్ర, తురిమిన క్యారెట్, కొత్తిమీర, తగినంత సాల్ట్. ముందుగా ఒక గిన్నెలోకి బియ్యం పిండి, మైదా పిండి, రవ్వ, రాగి పిండి మరియు అల్లం ముక్కలు, పచ్చిమిర్చి ముక్కలు, కరివేపాకు, కొత్తిమీర, సన్నగా తురుముకున్న క్యారెట్, జీలకర్ర, తగినంత సాల్ట్ వేసి ముందుగా వీటన్నిటిని మంచిగా కలుపుకుందాం. పొడి పదార్థాలన్నిటినీ ఒకసారి కలుపుకొని తరువాత పుల్లటి మజ్జిగను యాడ్ చేసి మంచిగా కలుపుకుందాం. తరువాత వీటికి సరిపోయేంత 3 నుంచి 4 కప్పుల వాటర్ని తీసుకుందాం. రవ్వ దోశకు పిండి కొంచెం జారుగానే ఉండాలి. అప్పుడే మన రవ్వ దోశ క్రిస్పీగా వస్తుంది. ఇప్పుడు ఈ పిండిని 10 నిమిషాలు పక్కన పెట్టుకుందాం. ఆలోపు పల్లీ పచ్చడి ఎలా చేసుకుందామో చూసుకుందాం. దానికి కావాల్సిన పదార్థాలు: పల్లీలు, కరివేపాకు, పచ్చిమిరపకాయలు, వెల్లుల్లిపాయలు, చింతపండు, సాల్ట్, పోపు గింజలు. ముందుగా ఒక గిన్నెలోకి ఆయిల్ పోసుకొని అందులోకి పచ్చిమిరపకాయలు, ఎల్లిపాయలు, కరివేపాకుని వేసి మంచిగా దోరగా వేయించుకున్నాక అందులోకి చింతపండును యాడ్ చేసుకోవాలి. ఇప్పుడు వేయించి పొట్టు తీసుకున్న పల్లీలను వేసి దోరగా వేయించాలి. తర్వాత తగినంత సాల్ట్ని యాడ్ చేయాలి. ఇప్పుడు అందులో కొన్ని వాటర్ యాడ్ చేసి మిక్సీలో ఈ మిశ్రమాన్ని వేసి గట్టిగా రుబ్బుకోవాలి. తర్వాత కొన్ని వాటర్ని యాడ్ చేయాలి. తర్వాత ఒక గిన్నెలోకి ఆయిల్ని తీసుకొని అందులో పోపుకు సంబంధించిన పదార్థాలన్నిటినీ వేసి దోరగా వేయించుకొని ఎండుమిరపకాయలను కూడా అందులోకి యాడ్ చేసి ఇప్పుడు ఈ పోపుని తీసుకెళ్ళి పచ్చడిలో కలుపుకోవాలి. తర్వాత ఒక ప్యాన్ని ఆయిల్తో గ్రీస్ చేసుకోవాలి. తర్వాత ఒక గరిటెతో పిండిని కలుపుకొని దోశలాగా పోసుకోవాలి. దోశ పోసుకున్న ప్రతిసారి పిండిని కలపాలి. దోశ పైన ఆయిల్ని యాడ్ చేసి 2 వైపులా మంచిగా కాల్చుకోవాలి. అంతే, ఎంతో టేస్టీ అయిన రాగి పిండితో రవ్వ దోశ రెడీ. వెయిట్ లాస్ అవుదామన్న వాళ్ళ కోసం ఇది ఒక బెస్ట్ ఆప్షన్. ఈ డిష్ కనుక మీకు నచ్చి ఉంటే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. ఎంకరేజ్ చేసిన వాళ్ళు అవుతారు. థ్యాంక్ యూ సో మచ్.